오늘은 제가 에어컨 설치하는 과정 중에서 몇 가지 팁을 한번 남겨볼까 합니다. 일단은 저 같은 경우는 실내 측 일단은 약간 길이를 잽니다. 대략 어느 정도 들어가는지 길이를 재면 배관이 노슨하는 것을 방지할 수 있겠죠. 뭐 각자 사용들 여러가지 방식이 있겠지만 저 같은 경우는 이렇게 대략적으로 라인을 잡기 위해 배관 길이를 측정합니다. 그리고 처음 사용하는 배관이기 때문에 기미 정상인지 확인하고 이제 기미를 떼고요. 빠지면 실내 측 방금 확인할 준비를 하는데요. 이 상태에서 15배관을 꺾으면 스프링이 나기 때문에 9배관을 살짝 앞으로 당긴 다음에 계속해서 커팅을 진행합니다. 9배관일 경우 거의 꺾일 일이 없고요. 15배관을 너무 앞으로 당긴 다음에 꺾어버리면 15배관에 반대면이 꺾이기 때문에 스프링이 안 들어있죠. 작업이 되면 이렇게 스프링을 한번 다 넣어봐야, 스프링을 넣는다는 거는 하부 꺾임이 있는지 없는지 이렇게 확인합니다. 문제가 있다면 고객님한테 안내를 하고요. 문제가 없다면 작업을 진행하면 되겠죠. 그리고 이제 스프링 넣은 상태에서 용접이 편리하도록 배관을 살짝 꺾는데요. 9배관 같은 경우는 배관이 작기 때문에 용접을 꺾어주지만 15배관을 꺾으면 앞으로 당겨서 스프링을 넣고 앞으로 당긴다 하더라도 배관의 공기면이 있을 수가 있습니다. 그래서 용접을 용이하도록만 꺾습니다. 스프링이 작은 걸 확인하고 용접이 용이하도록 꺾어줍니다. 심하게 꺾지 말고요. 경계면에 꺾일 수 있기 때문에 그래서 확관을 합니다. 그냥 청소기는 확관하는 과정에서 이제 공 슬러지가 들어갈 수 있기 때문에 확관을 하고, 9배관 같은 경우도 거제거를 하든지 살짝 확관합니다. 용접이 되도록 하는 방식도 필요합니다. 실내 측도 똑같이 이제 9배관만 살짝 앞으로 당긴 다음에 이제 커팅을 하고요. 커팅이 되면 이제 15배관 커팅을 합니다. 15배관을 앞으로 당긴 다음에 커팅을 하면 똑같이 경계면에 꺾임이 발생해서 스프링이 안 들어가는 경우가 많이 발생할 수 있습니다. 때문에 9배관을 당긴 후 커팅을 하고 그 다음에 15배관을 커팅을 통해서 합니다. 스프링이 들어가는지 확인하고 용접을 살짝만, 커버가 있잖아요. 커버에 잘 나올 수, 커버 홀에 잘 나올 수 있게 하는 거겠죠. 스크린 자체가 그리고 15배관 살짝만 홀에 맞게 이렇게 하는 방법도 있고, 이제 용접을 한 다음에 배관 청소하는 방법도 있는데요. 이 상태에서 배관 청소 진행한 다음에 이런 식으로 이제 용접할 줍니다. 청소하는 배관이기 때문에
스펀지가 안 나올 수도 있잖아요. 그렇기 때문에 미리 배관 청소를 한번 진행을 해보는 거고요. 이제 보양 작업 용접하려고 보양 작업 한 다음에 산화방지제를 미리 뿌려놓고 이제 건조할 시간을 줍니다. 산화방지제 뿌린 다음에 바로 용접을 진행하는 것이 아닌 약간의 건조가 되면 하얗게 일어납니다. 그 상태에서 이제 용접을 진행하는 거고요. 이제 보시면 아까 전에 용접할 배관, 새 배관도 이렇게 버제거를 한 다음에 이렇게 합니다. 버제가는 공구는 몇 가지가 있지만 제가 쓰는 거는 이렇게 이제 드릴 길이 때문에, 그리고 매립배관은 고압이 스탠드 고압이 900안이고 제품은 600안입니다. 그래서 확관을 합니다. 살짝 확관한 다음에 저는 또 이렇게 벌을 제거하고요. 벌을 제거하고 다시 한 번 더 확관을 합니다. 그리고 일반적인 확관볼 같은 경우는 5mm인데요. 지금 요거 쓰는 거는 대략 10mm 정도 확관이 되기 때문에 용접이 좀 더 용이합니다. 그래서 이게 잘 맞는지 확인하고요. 이 상태에서 다시 산화방지제를 뿌리고 다시 이제 넣어놓고 건조를 시킵니다. 건조가 되면 용접을 합니다. 고압, 저압 모두 용접을 합니다. 이 상태에서 용접했다고 해서 보양잭을 바로 빼지 말고 식을 동안까지 되고요. 또 실외측도 똑같이 진행하고요. 아까처럼 15배관 제거한 다음에 꼽아 놓고요. 이제 9배관에서 6배관으로 용접이 되는 거기 때문에 똑같이 확관을 한 다음에 이제 산화방지제를 뿌리고 마를 시간을 주는 동안 이렇게 전선을 작업합니다. 스트리퍼를 이용해서 이렇게 전선을 고요. 그 다음 다시 용접을 진행합니다. 용접이 되면 또 식을 정도 시간을 주고요. 식고 나면 식을 시간 동안 이렇게 전선을 다시 연결하면 되겠죠. 슬리프 써서 이고요. 전선을 마감을 하고요. 통신 선도 이렇게 지금 삼성 제품이지만 4P를 모두 다 연결합니다. 그러면은 다음에 이사 가시거나 그러실 때 다음 분이 뭐 LG 제품이면은 배관에 여유가 있으면 바로 또 사용할 수 있게 진행이 되겠죠. 보온제를 넣고요. 이제 배관이 대략 여기 3m 정도 들어가는데요. 실외기 쪽에. 그래서 저는 5m짜리 스프링을 넣고 씁니다. 보온제를 최대한 밀착한 다음에 경계면에 결로가 생길 수도 있습니다. 그렇기 때문에 최대한 밀착한 다음에 케이블 타일을 이용해서 그 경계면을 꽉 묶어 놓습니다. 케이블 타일로 고정하면 한 두세 개 좀 고정하고 이렇게 마감 테이프로 짜기 시작합니다. 오늘 적당히 싼 다음에 이제 내리 커버를 넣는데요. 여기 같은 경우는 구조가 이제
우수관 뒤쪽으로 배관을 빼는 게 더 깔끔해 보이기 때문에 카바 작업을 이렇게 진행한 거고요. 일반적으로 이렇게 안 하는 곳이 더 많습니다. 여기 아파트 특징이 이렇기 때문에 지금 이렇게 작업을 진행한 거고요. 커버 닫고 피스 고정한 다음에 이렇게 다시 이제 전선하고 배관을 다시 마감 테이프를 이용해서 이렇게 다 쌉니다. 네, 그 배관 길이만큼 재단을 했는데 약간 여유가 있네요. 너무 길면 보기 싫으니까 서비스 공간이 확보될 정도만 작업을 해서 이 부분도 똑같이 버제거를 합니다. 냉매의 흐름에 방해되지 않게 하는 작업 중 하나고요. 냉매가 흐르다가 버에 의해서 소음이 나는 경우도 있을 수도 있습니다. 그렇기 때문에 이렇게 작업을 하는 거고요. 실내 측도 이렇게 작업을 합니다. 똑같이 보온재가 다 들어가면 이제 스프링이 넣어있는 상태고요. 그래서 배관을 제품에 잘 들어갈 수 있게 하는데요. 보시면 아까 전에 짧은 상태에서는 꺾기가 힘들었지만 용접이 되고 스프링을 넣으면 이렇게 꺾기가 쉽습니다. 이렇게 한 다음에 보온재를 최대한 밀착시키고 배관을 미리 이렇게 잡아놓고 보온재를 한 번 더 민 다음에 최대한 밀착시킨 다음에 케이블 타이로 묶어줍니다. 처음부터 묶어놓고 배관을 잡으면 또 벌어지는 경우가 있기 때문에 배관을 적당히 잡아놓은 다음에 보온재를 케이블 타이로 묶어놓는 게 제일 좋습니다. 이렇게 하시고 나서 이렇게 다시 마감 테이프로 속까지 손이 닿는 부위까지 최대한 마감 테이프를 이용해서 작업을 합니다. 이렇게 하고요. 제가 아까 전에 대략적으로 길이를 맞췄잖아요. 그 홀에 잘 맞게 이제 배관도 꺾어 놓고 드레인 호스도 넣고 이제 드레인 호스도 이탈되지 않게 다 고정을 하는 건데요. 그냥 이게 처음부터 막 꺾는 것처럼 보이지만 이 카바가 확인하는 겁니다. 커버에 딱 맞죠? 이렇게 이제 커버를 끼우고 피스 고정한 다음에 제품을 이제 낍니다. 드레인이 호수가 안쪽에 있기 때문에 고정하고 또 안에 끼는 부위가 있기 때문에 이렇게 고정을 하게 될 수 있고요. 똑같이 이것도 스마트 링크를 연결하기 전에 이렇게 벌을 제거합니다. 일반적인 리마를 사용 많이 하시는데요. 리마 같은 경우는 살아낸다고 하죠. 이제 후레아 너트를 연결하기 위해서 하는 방식이고요. 이거는 저 같은 경우는 이런 식으로 벌을 제거해서 부드럽게 냉매 흐름이 원활할 수 있도록 하는 작업 중 하나라고 생각하시면 되시고요. 용접할 때도 저는 요거를 많이 사용합니다. 스마트 링크 넣고 한 번 더 벌을 제거하면 이제 냉매 소음을 줄일 수 있겠죠. 처음에 스마트 링크라는 제품이 나왔을 때는 몰랐는데 이제 두 해째부터 이제 저한테 에어컨 서비스를 알려주신 분께서 이렇게 하는 게 제일 좋다, 안전하다, 소음 방지가 될 거다, 용접도 처음부터 이렇게 하는 게 제일 좋다, 이런 거를 많이 알려주셨습니다. 그래서 저도 이제 그분한테 배우고 이렇게 그동안 사용했지만 한 곳만, 제가 또 동일하게 이렇게 해서 한 곳만 이제 문제가 발생했었는데요. 거기는 이제 소음기로 해결이 됐습니다. 이제 제가 하는 방식이 꼭 정답은 아니지만 이렇게 함으로 인해서
서비스가 줄일 수 있다면, 서비스 발생률을 줄일 수 있다면 현장에서 많이 도움이 될 수 있을 거라고 생각해서 한번 에어컨 설치하면서 1인칭 신점으로 제가 영상을 한번 찍어보고요. 이렇게 지금 저는 약간 열을 줬는데, 열을 주는 이유는 나중에 서비스 발생했을 때 좀 더 여유 공간을 주면 작업이 용이하니까 이렇게 배관은 여유를 줍니다. 저는 항상. 실내기 마감이 됐고요. 실내기 쪽도 링크를 아까 전에 버잭을 다 했기 때문에 버잭가 된 상태에서 이렇게 조여줍니다. 일반적으로 후레너트 방식 같은 경우는 버제거를 한 다음에 살알을 내고 그 다음에 체결을 하잖아요, 제품과. 그렇기 때문에 버에 의한 소음이 없겠죠. 하지만 링크 타입인 경우에는 버에 의한 소음이 있을 수도 있기 때문에 이렇게 작업을 하는 겁니다.